미국백수. 오늘은 가습기를 리뷰를 하려고 합니다. 코스코에서 샀고 가격은 60불 88,000원입니다. 홈메딕스라는 브랜드의 가습기고요. 초음파식 가습기입니다. 초음파식 가습기를 사용하실 때 주의할 점은 석회질이나 오염수가 아닌 정수가 된 깨끗한 물로 사용하셔야 됩니다. 안 그러면 가습기가 모든 걸 붉은자로 만들어서 더러운 것도 메코구멍으로 쳐넣어버립니다. 무자비한 암살자죠. 미국은 석회질이 심해서 물이 개더럽기 때문에 저는 생수를 사용했습니다. 처음에는 아무것도 모르고 석회물 쳐넣었다가 골로 갈 뻔했어요. 거기다가 이 녀석 요실금도 있더군요. 질질 흘러서 바로 반품 교환 처리했습니다. 코스트코는 묻지도 따지지도 않고 반품 교환 처리해줘서 다행히 지금은 잘 쓰고 있습니다. 미국백수 구독, 좋아요 부탁드려요.